7년이나 만났으니까 우리 결혼할까? 7년이나 만났으니까 그래, 하자 결혼 결혼식 7일前 4組의 커플가 오지 있다 마리치 블루 우리처럼 환상 다 끝내고 의리로 뭉친 부부가 더 잘 산다니까 사랑보단 생활이 핵심이죠 너 샵 그만둔 거 때문에 그래? 연애 기간은 이혼 외에서 이혼하고 연락해? 나보다 커? 나보다 잘해? 그럼 사랑해 많이? 얼만큼? 나보다 더? 말해봐! 비자 막 한국에 정착한 다음에 이런 젊고 잘난 놈한테 갈려고 그러는 거야 어머니, 안녕하세요 그래가 내가 여기 각오들 다 좀 일 안 왔다 나랑 결혼하면 불행할 것 같아요? 행복할 것 같진 않아요 설레고 두 군데다가 갑자기 편해지는 거야 아무렇지도 않게 내가 미안하다 그만 가줄래? 안녕하세요 2박 3일 가이드 맡은 한경수입니다 우와! 실력 꽤 좋던데 아깝다 결혼해 결혼해 사랑해 사랑해 결혼している人も 결혼に憧れている人も 思わず共感してしまう ちょっと切ない ロマンティックラブコメディ 결혼前夜 MARRIAGE BLUE 결혼 2023 결혼 다음 영상에서 만나요.